మెట్రో ఉదయం న్యూస్ కి స్వాగతం. వికారాబాద్ జిల్లా దోమమల్లం పరిధిలోని మోత్కూరు గ్రామంలో తాగునీటి ఎద్దడి గత కొన్ని రోజులుగా నీటి సరఫరా నిలిచిపోవడంతో గ్రామస్తుల తీవ్ర ఇబ్బందులు, అధికారుల నిర్లక్ష్యానికి వ్యతిరేకంగా ఖాళీ బిందెలతో రోడ్డుపై మహిళల ధర్నా నిరసన కారణంగా ప్రధాన రోడ్డుపై 1/2 కిలోమీటర్ల మేర స్తంభించిన వాహనాలు. సమస్య త్వరగా తీరకపోతే ఎంపీడీఓ ఆఫీస్ ను ముట్టడిస్తామని మోత్కూరు ప్రజల హెచ్చరిక చేశారు.